บ่ได้เข้าไปถ่ายนะทุกคน มันตึบ ได้ปลาสูดตัวหนึ่งเนาะ เขาโยนออกมา ตัวที่สองของแม่น้ำนี่เนาะ หลายฮะเนาะปลาโด อีกจักหน้อยให้น้ำลงอีกจักหน้อย มุดน้ำใสแล้วคัก ปลาสูดทุกคน 4-5 วา 4-5 วาใส่ลงกระปากกับสตางค์ นี่ทุกคน ตัวที่สอง ซ้ำกัน ซ้ำกัน มีแต่มันไซส์เดียวกันเบิดนะ ลูกแม่เดียวเนาะ เงี้ยงคืนนี้ดู ปลาโด เงี้ยงคืนนี้ ตัวที่สองฮะ จับไหม บ้านมึงเดียวกับมัน เออ กูเงี้ยงคนเดียวกันเลย เออ ได้ได้ได้ มาแล้ว ลำพาวเฮือนนี่นะ เอ้ ผ่านกี่งับอีกแล้ว เวลาเสียวผ้ามาตัด โอ้ย โอ้ย ยามัน ยามัน ผ่านกี่งับปากกา ยิงไปให้แฟนอยู่เฮือน โอ้ ไว้ให้กินเด้ โอ้ พอดีกินอีกไหม 15 ได้หั่น โอ้ จัด นี่ดิโอ้ย ตัวบักใหญ่เด้อหั่นน่ะโห มันบ่แม่นแหละนั่น มันก็เกือบ บางคนยังบ่ซ้ำ มันก็เกือบสุดเลย จับมาด้วย 15 นะ หน้ามันปะ จับได้บ่ สอง โอ้ย บ่ จะจับปะเลย จับมานี่นะ จับมาให้กล้องเบิ่ง ปาดเท้า ตัวเบ้อเร่อเลย เบิ่ง วางลง เองลงทำอะไร ป้าไม่ได้สักตัว เดี๋ยวนั้นแม่ บอกมันไม่มี นี่ปากกาเยอะทุกคน สุดยอด เซียนก็ไม่ยอมลง เซียนกิน ตัวที่สามนะตัวนี้ สี่ นั่งดู สี่ป่ะ ปลาโดสอง ปลาสูดหนึ่ง โอ้ น้องแม่นเด้อเนาะ ไปละ น้องวะ พงวะ เออ มาพี่เลยเด้อ บริษัท เอามา บริษัท โอ้ โอ้ ตัวยักษ์สูง โอ้ ยาว เอ้ย เม็ดอย่างสวยเลย บอกอย่ายกสูง ยังยกขึ้น ย่านมันตก นี่ สี่แต้มทุกคน ป้องงู งูหักเดือ งูแม่นนะ งูตาเห ใหญ่เถอะ ตาเห เออ ปากกา ปากกาลำโลเนาะ บ้านปากกาตัวละโล เรื่องดีบ่ เรื่องขนาดนั้น เออ แซ่บเลยนี่ ปลานิลเลยเตี้ยนะ แต้มที่สี่แล้วทุกคน ปากกาหรือปลานิล ติดตามต่อไป ปลานิลที่บ่ โอ้ย เขาไปมุดอยู่พุ้นเนาะสองคน แม่นบ่ ปากกาตัวละโล